أفواجا. توابا. صدق الله العظيم. That I will do my best I will do my best to do my duty to Allah and the country, to do my duty to Allah and the country, to help others, to help others, to live by the Scout law, to live by the Scout law, mentally awake, mentally awake, and morally straight. And morally straight. Scouts at ease. Thank you. އިސްމާއިލް ޒިހާން، މެމްބަރ. މުޙައްމަދު އަޙްމަދު، މެމްބަރ. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގެ ސްކައުޓިން ތާރީޚުގަ ވަރަށް ޚާއްޞަ ދުވަހެއް. ސަބަބަކީ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ސްކައުޓް ޔޫތް ކައުންސިލެއް އިންތިޚާބުވެގެން މިއަދު މި ވޮރަންޓް ދެވުނީ. ރާއްޖޭގަ މިހާރު ސްކައުޓިން އުފެދިގެން ހިނގާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އެޅުނު ފިޔަވަޅަކީ މި ވަރަށް މުހިންމު ފިޔަވަޅެއް. މިއަދު ރާއްޖޭގެ އާބާދީގެ ގިނަ ބަޔަކީ ޒުވާނުން. އެހެން ޚާއްޞަކޮށް ޒުވާނުންގެ ސްކައުޓިން ކަންތައްތައް ބަލަހައްޓަވާ ދެއްވާ ކައުންސިލެއް މޯލްޑިވްސް ސްކައުޓް އެސޯސިއޭޝަންގެ ހިންގުމުގެ ތެރޭގަ އުފެދިގެން ދިޔަކަން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން މި ކައުންސިލް އުފެދުމާ ގުޅިގެން ސްކައުޓް މޫވްމަންޓަށް އިތުރު ކުރިއެރުމެއް، އިތުރު ދިރުމެއް ލިބިގެން ދާނެ ކަމަށް. މިއަދު ވޮރަންޓް ލިބިވަޑައިގެންނެވި ސްކައުޓް ކައުންސިލްގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ތިޔަބޭފުޅުން ތިޔަ ހަވާލުވެވަޑައިގެންނެވި މަސައްކަތަކީ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޤައުމަށް މިވަގުތު ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ، ވަރަށް ބޮޑު ޚިދްމަތެއް ކޮށްދެވިދާނެ މަސައްކަތެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ޙާލަތު އޮތީކީ އަޅުގަނޑުމެން ދެކެން އެންމެ ބޭނުންވާ ގޮތަކަށް ނޫން. އެކަންކަން ރަނގަޅުކުރުމުގަ ޚާއްޞަކޮށް ސްކައުޓް މޫވްމަންޓުގެ ވަރަށް މުހިންމު ދައުރެއް އެބައޮތް. މިހާތަނާ ޖެހެންދެން ވެސް މި ވޭތުވެދިޔަ ދިގު މުއްދަތުގަ ވެސް ދިވެހިރާއްޖޭގަ ސްކައުޓް މޫވްމަންޓް ވަނީ ވަރަށް މުހިންމު ދައުރެއް ކުޅެފަ. ސްކައުޓް މޫވްމަންޓްގެ ސަބަބުން ޒުވާނުންނަށް ވަރަށް އެދެވޭ ރަނގަޅު އަސަރުތަކެއް ކޮށްފަ. މިވަގުތު ޒުވާނުންގެ ސްކައުޓިން ކަންތައް ރަނގަޅު ކުރުމަކީ އެއީ ގައުމަށް ކޮންމެހެން ބޭނުންވެފައި ކަމެއް. އަޅުގަނޑު އެހެން މި ދަންނަވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން މިވަގުތު ރާއްޖޭގަ ވަރަށް ހާލުގަ އުޅެމުން އެބަދޭ. އެކި ގޮތްގޮތުން. ވަޒީފާ ނެތުމުގެ ސަބަބުން، ނޫނީވިއްޔާ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބުމުގެ ސަބަބުން، ނޫނީވިއްޔާ އިޖްތިމާޢީ ގޮތުން އެކަހެރިވުމުގެ ގޮތުން، މިހެން ގޮސް ކިތަންމެ ގޮތްގޮތަކުން އެބަހުރި ޒުވާނުންނަށް އެހީތެރިކަން ބޭނުންވެފަ. އެހެންވީމަ މިއަދު ތިޔަ ބޭފުޅުންގެ މަސްއޫލިއްޔަތެއް ކަމުގަ ވާނެ މި ކަންކަމާ ދޭތެރޭގަ މަޝްވަރާ ކުރައްވާ، އެކަންކަމުގަ ސްކައުޓް މޫވްމަންޓްގެ ފަރާތުން އެޅުއްވެން ހުރީ ކޮން ފިޔަވަޅުތަކެއްތޯ ބައްލަވާ، އެކަންކަން ރަނގަޅު ކުރެއްވުމަށްޓަކާ ހަރަކާތްތަކެއް ރާވާދެއްވުން. އަދި ޒުވާނުންގެ މެދުގަ ސްކައުޓިން އަށް ލޯބި ޖައްސާ، ސްކައުޓް މޫވްމަންޓް ރާއްޖޭގަ ފުޅާ ކުރުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދާދި އިހަކަށް ދުވަހަކު މަސްތުވާތަކެއްޗާ ބެހޭ ޤައުމީ ދިރާސާއެއް ކޮށް ނިމުނީ. އެ ދިރާސާ ދައްކާ ގޮތުގަ ރާއްޖޭގަ އެންމެ ގިނަ އަދަދަކަށް މަސްތުވާތަކެތި ބޭނުންކުރަމުން ގެންދަނީ ޒުވާނުން. ޚާއްޞަކޮށް 19 އަހަރާ 24 އަހަރާ ދޭތެރޭގެ ޒުވާނުން. އެހެންވީމަ، މީ ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، ސްކައުޓް މޫވްމަންޓުގެ ތެރެއަކު ޑްރަގްސް ނޫޅޭ. ސްކައުޓުގަ އުޅުއްވާ ބޭފުޅުންނެއް ޑްރަގްސް ބޭނުމެއް ނުކުރޭ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން، ސްކައުޓް މޫވްމަންޓުގެ ފަރާތުން މި މައްސަލާގަ، މި ވަރަށް ބޮޑު އިޖްތިމާޢީ މައްސަލައަކަށް ވާތީ، މި މައްސަލާގަ އިސްނަންގަވައިގެން މަސައްކަތް ކޮށްދެއްވުން. ޒުވާނުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުން. މިކަމަކީ ފަސޭހަ ކަމެއް ނޫން. މިކަމަކީ ނުރައްކާތެރި ވެސް ކަމެއް. އެހެންވީމަ، ސްކައުޓުން ކަހަލަ ވަކި ޕްރޮމިސްއެއްގެ މަތީގަ، ވަކި އަހަދެއްގެ މަތީގަ ސާބިތުވެ ތިބި މި ވަރުގަދަ ޝަޚްޞިއްޔަތުތަކަކަށް މި ބާވަތުގެ މަސައްކަތެއް ކުރެވޭނީ ވެސް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތިޔަ ބޭފުޅުން މިކަމުގަ ޚާއްޞަ ސަމާލުކަމެއް ބަހައްޓަވައިގެން ސްކައުޓް، ޚާއްޞަކޮށް ސްކައުޓް ޔޫތު ކައުންސިލްގެ ފަރާތުން މިކަމަށް މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑު އެދެނީ ސްކައުޓް މޫވްމަންޓަށް ފަހި މުސްތަޤްބަލެއް. ސްކައުޓް މޫވްމަންޓް ކުރިއަށް ދާނީ ސްކައުޓް މޫވްމަންޓަށް އިތުރު އެހީތެރިކަން ވެސް ލިބިގެން. އެކަން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އެހެންވީމަ ދައުލަތުގެ ފަރާތުން ސްކައުޓް މޫވްމަންޓަށް ދޭންޖެހޭ އަހައްމިޔަތުކަން މިހާރަށްވުރެން އެބަޖެހޭ ބޮޑުކުރަން ވެސް. އަޅުގަނޑަށް އެނގޭ މިހާރުގެ ބަޖެޓުގަ ވެސް ސްކައުޓް މޫވްމަންޓަކަށް މާބޮޑު އެއްޗެއް ނެތްކަން. އެހެން ނަމަވެސް އެކަން އެބަޖެހޭ ރަނގަޅުކުރަން. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އަރިހުން ވެސް އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް، ޚާއްޞަކޮށް ސްކައުޓިން އަދި ގާލް ސްކައުޓް މި ހަރަކާތްތަކަށް ސްކޫލްތަކުގަ، ސްކޫލްތަކުގެ ބޭރުގަ ވެސް ހިންގާ ޒުވާނުންނަށް ކިޔަވާކުދިންނަށް ޚާއްޞަކުރެވިގެން ހިންގާ މި ބާވަތުގެ ޕްރޮގްރާމްތަކަށް އިތުރު އަހައްމިޔަތުކަން ދެއްވަން. އެކަން ކުރަން އެބަ ޖެހޭ. އެކަން ނުކޮށް ތިބުމުގެ ސަބަބުން، ކުރަންވާ ގޮތަށް ރަނގަޅަށް ނުކުރެވުމުގެ ސަބަބުން ލިބޭ ގެއްލުން މާ ބޮޑު. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން، ތަޢުލީމީ ބަޖެޓުގެ ތެރެއިން ވެސް މިކަހަލަ ކަންތަކަށް އެބަ ޖެހޭ ޚަރަދު ކުރަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އެހެންވީމަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވެސް މިކަމާ ދޭތެރޭގަ އާ ވިސްނުންފުޅަކަށް ވަޑައިގެންދެއްވުން. އަލުން ބަޖެޓް ދިރާސާ ކުރައްވާ، މި ބާވަތުގެ ހަރަކާތްތަކަށް ޚާއްޞަކޮށް މި ސްކައުޓުންނަށާ ގާލް ސްކައުޓުންނަށް މި ހުރި ޕްރޮގްރާމްތަކަށް އިތުރު ބަޖެޓްގެ އެހީ ލިބޭނެ ގޮތަކަށް މަސައްކަތް ކޮށްދެއްވުން. ދެން އެކަމުގަ އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ މިނިސްޓްރީ އޮފް ފިނޭންސާ އެކީގަ މަސައްކަތްކޮށްގެން މިކަން މިހާރު ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރެވޭނެ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މިއަދު ވޮރަންޓް ހަވާލުވެވަޑައިގެންނެވި އަޅުގަނޑުމެންގެ މޯލްޑިވްސް ސްކައުޓް އެސޯސިއޭޝަންގެ ޔޫތު ކައުންސިލްގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުން މިކަމާ ހަވާލުވެވަޑައިގެންނެވި ކަމަށްޓަކާ މިހާ ބޮޑު މަސްއޫލިއްޔަތެއް ތިޔަބޭފުޅުން އުފުއްލަވާ ދެއްވަން އެއްބަސްވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ސްކައުޓް އެސޯސިއޭޝަންގެ ވެރިންނަށް މިކަން މިހާ ފުރިހަމަކޮށް ކުރިއަށް ގެންގޮސްދެއްވާތީ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ރާއްޖޭގެ އިއްޒަތްތެރި ޗީފް ސްކައުޓް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަހީދު ޙަސަން، ނޭޝަނަލް ސްކައުޓް ޔޫތު ކައުންސިލްގެ މެމްބަރުންނަށް ވޮރަންޓް އޮފް އެޕޮއިންޓްމަންޓް ދެއްވުމުގެ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ އަދި މި ރަސްމިއްޔާތު މި އޮފީހުގަ ބާއްވާ ދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި މަނިކުފާނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކީ މިއަދު ވޮރަންޓް އޮފް އެޕޮއިންޓްމަންޓް ހަވާލުވި ނޭޝަނަލް ސްކައުޓް ޔޫތު ކައުންސިލްގެ މެމްބަރުންނަށް މަރުޙަބާ ކިޔުން. އާދެ، ސްކައުޓް ކައުންސިލްގެ އަލަށް އެކުލަވާލެވުނު ހިންގާ ގަވާއިދުގަ ވާ ގޮތުގެ މަތިން ބޭއްވުނު ނޭޝަނަލް ސްކައުޓް ފޯރަމްގަ 10 މެމްބަރުން ވަނީ 10 ނޮވެމްބަރ 2012 ވަނަ ދުވަހު ހޮވާފަ. އަދި އެ ޔޫތު ފޯރަމްގެ މެމްބަރުން ބޭއްވި ޖަލްސާއެއްގަ ޔޫތު މެމްބަރުން ވަނީ އޭގެ ރައީސަކާ ދެ ނާއިބު ރައީސުންނާ އިތުރު މެމްބަރުން އައްޔަންކޮށްފަ. އަދި ސްކައުޓް އެސޯސިއޭޝަންގެ ހުރިހާ ހިސާބެއްގަ ޔޫތު ކައުންސިލްގެ މެމްބަރުން ތަމްސީލްވާ ގޮތަށް ވަނީ އަޅުގަނޑުމެން އެކި އެކި ލެވެލްގަ ޒުވާނުން ބައިވެރިވުން ހިމެނޭތީ އަޅުގަނޑުމެން ވަނީ އެގޮތުން އެ ހުރިހާ މެމްބަރުން ތަފާތު ކޮމިޓީތަކުގަ ހިމަނާފަ. އާދެ، މިއަދު ދުނިޔޭގެ ސްކައުޓް ޖަމިއްޔާ އަދި އަޅުގަނޑުމެންގެ ސްކައުޓް ހަރަކާތަށް ތަފާތު ގޮންޖެހުންތައް އެބަހުރި. ވަރަށް ގިނަ ކަންތައްތަކާ އަޅުގަނޑުމެން ވަނީ ކުރިމަތިލާން ޖެހިފަ. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންނަށް ދިމާވާ މިފަދަ ގޮންޖެހުންތަކުގަ މަނިކުފާނު އަދި މަނިކުފާނުގެ ސަރުކާރުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުން. އަޅުގަނޑުމެންނަށް ދިމާވާ ދަތިތައް ހައްލުކޮށްދެއްވުމަށް އިއްޒަތްތެރި ޗީފް ސްކައުޓް އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތަށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން. ސްކައުޓް އެސޯސިއޭޝަނަކީ ރާއްޖޭގެ ސްކައުޓް ހަރަކާތް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ވަރަށް ބޮޑު ޒިންމާއެއް އެޅިފައިވާ ތަނެއް. އެހެންކަމުން މި އެސޯސިއޭޝަނަކީ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރަންޖެހިފައިވާ ކަމެއްކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ސްކައުޓް މޫވްމަންޓަކީ އާންމުކޮށް ޒުވާނުންނަށް އަދި ވަކިން ޚާއްޞަކޮށް ކިޔަވާ ކުދިންނަށް ވަރަށް މުހިއްމު ހަރަކާތެއް ކަމުން މި ހަރަކާތް ކުރިއަށް ގެންދެވޭނީ މި އެސޯސިއޭޝަނުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުމެންގެ އިސްވެރިން އަޅުގަނޑުމެންނަށް މިކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް. އާދެ، އަޅުގަނޑު މާ ވާހަކަ ދިގުކުރާ ގަސްތެއް ނުކުރަން. އެހެންނަމަވެސް މި ފުރުސަތެއްގަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މާދަމައަކީ، އާދެ، 22 ފެބްރުއަރީ އަކީ ދުނިޔޭގެ ސްކައުޓް ޖަމިއްޔާ ފައުންޑަރސް ޑޭގެ ގޮތުގަ ފާހަގަކުރާ ދުވަސް. އެ ދުވަހަކީ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއްގެ ސްކައުޓުން ވަރަށް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރަމުން ގެންދާ ދުވަހެއް. އެހެންކަމުން މިއަދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އިއްޒަތްތެރި ޗީފް ސްކައުޓް އަދި ރައީސުލްޖުމްހޫރިއްޔާ، ސްކައުޓް ކައުންސިލް މެމްބަރުންނަށް، އެގްޒެކެޓިވް ކޮމިޓީ މެމްބަރުންނަށް، ނޭޝަނަލް ޔޫތު ސްކައުޓް ކައުންސިލްގެ މެމްބަރުންނަށް، ރާއްޖޭގެ ހުރިހާ ސްކައުޓް ކުދިންނަށް އަދި ލީޑަރުންނަށް އަދި ހުރިހާ ސްކައުޓް ކުދިންގެ ބެލެނިވެރިންނަށް އަޅުގަނޑު ތަހުނިޔާ ހެޔޮއެދުންތައް އަރިސް ކުރަން. އަޅުގަނޑު ދުޢާއަކީ ރާއްޖޭގެ ޒުވާނުންނަށް އަބަދުވެސް ކުރިއެރުމާ ތަރައްގީ މިންވަރު ކުރެއްވުން. އަދި ސްކައުޓް ހަރަކާތަށް މިއަދަށްވުރެ ފެހި މާދަމައެއް ދެއްކެވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.